हाई व्यूवर्स वेलकम टू अवर चैनल। सो फ्रेंड्स मन गत वीडियो टूर्नामेंट संबंधी टाइप ऑफ कॉम्पिटिशन मन कोई जरिए सो ई रोज वीडियो टूर्नामेंट्स नॉकआउट टूर्नामेंट्स मरी पिक्चर्स वेस्तार ये विधा कंडक्ट पिक्चर्स वैसी यह विधा टूर्नामेंट कंडक्ट वीडियो क्लियर तेजुना फ्रेंड्स ना चैनल फर्स्ट टाइम ओपन चेसिंटे सब्सक्राइब चेसुकोनी पक्कन घंटे सिंबल टैप अंदर आल ऑप्शन चूज चेसुकुंटेने नेनु प्रति वीडियो नोटिफिकेशन रूप में मुंदुगा मेके चेरुतुन्नानट स्किप अयिते चेयदंडि चिवर वरकु चूडंडि डिस्क्रिप्शन कंपलसरी वाचन एंदुकंटे डिस्क्रिप्शन लो रिलेटेड लिंक्स अयिते उंटायि। अयिते फ्रेंड्स ए मात्रं लेट चेयकुंडा टापिक लोकि वेल्लिपोदां। सो टापिक लेकोच्चिनట్లయితే इकडे टोर्नमेंट मन की नाकआउट टोर्नमेंट गुरिंचि एक्सप्लेन चेसुकुंटुन्नाम। अयिते इक्कड मीरु चूसिनట్లయితే ई फोर पाइंट्स एवैते उन्नावो ई फोर पाइंट्स मीद मीकु ई पिक्चर सिंगल नाकआउट संबंधिंचिनटुवंटि पिक्चर ने विधंगा ड्रा चेसुकोवाली ए विधंगा कंडक्ट चेसुकुंटारु अनेदि क्लियर गा मीकु एक्सप्लेन चेस्तानु। सो मीरैते स्टेप बै स्टेप स्किप चेयकुंडा चिवर वरकु चूस्तेने मीकु सो टोटल गा मीकु फार्मुलास तो सहा मीकु क्लियर गा अर्थमवुतुंदन्नमाट। सो एंटंटे మీకు డిఎస్సిలో ఆ ఫార్ములాస్ అడుగుతారన్నమాట। సో మనకు ఓవరాల్ గా అంటే మనము ఎక్స్‌పీరియన్స్ మీద ఈ పిక్చర్స్ అయితే వేస్తా ఉంటాము। సో దాంతో పాటు మీరు ఫార్ములాస్ అనేది ఇంపార్టెంట్, ఫార్ములాస్ అయితే గుర్తుంచుకుంటేనే మీకు డిఎస్సిలో మీరు ఆన్సర్ అయితే చూస్ చేసుకోగలరు, కరెక్ట్ గా మీరు ఆన్సర్ చేయగలుగుతారన్నమాట। సో అందుకే స్కిప్ చేయకుండా ఫార్ములాస్ అనేది మీరు పాయింట్ టు పాయింట్ అనేది శ్రద్ధగా అయితే వినండి। సో ఇక్కడ ఫస్ట్ పాయింట్ తీసుకున్నట్లయితే ఇక్కడ పాల్గొనే టీముల సంఖ్య అంటే ఈ ఫోర్ పాయింట్స్ అనేది మీ మైండ్ లో అయితే ఉండాలి। यह फोर पाइंट्स नीचे मन टोटल पिक्चर अच्छे क्लियर वेसकोवच्छ बाग स्टेप बै स्टेप आर्डर प्रकार गुर्तुटन। सो इक चूस पागोने टीम संख्या सो फस्ट पाइंट चूसक टोटल मन की कांपटेशन की पोटी की सिंगल नाकआउट टूर्नामेंट पिक्चर वेसेट सो पोटी की एंतमी एनी टीम्स वचनाई सो आम्स ने मन सो एन अने संख्य तो चूंस्ता टीम्स याख्य मन एन अने फार्मला नंबर आफ् टीम्स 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 या संख्य मन एन अने अक्षर तो चूंस्ता। सो इतना गुर्तपेकोड़ी सो नेक्स्ट वे एन अर्ध भागा विभजी सो अंत मन को नंबर आफ् टीम्स एवं उठावो आम्स ने मन एन अर्ध भागा विभजने नेक्स्ट पाइंट। सो अर्ध भागा विभजे रेग्यु मन को नार्मल वे टीम्स तक वाइन रू अर्ध भागा चुस्के सरपोमी टीम्स एक्वन फोर फोर अर्ध भागा अंटे नागू क्वार्टर्स बेटर उ इंका एक्वन एट क्वार्टर्स इंका बहुत सो इंका वस्ते सिक्सटीन क्वार्टर्स सो टोटल रेंडो पाइंट चूसी फस्ट पाइंट चूस्ते सो टीम्स मन एन टीम्स वाइने मन फस्ट अबर्व चेयर टीम्स या मन आम्स मन एन अने संख्य तो मन सूची। सो नेक्स्ट वे एन अने लटर तो मन सूची। सो नेक्स्ट सैकंड वन चूस एन अर्ध भागा मन विभजी अने चूड़ी। सो एन अर्ध भागा विभजी अंत मन कोचे टीम्स मैद आधार पड़ने डिपेंड आदि टीम्स मैद आधार पड़े। सो आम्स एवेवने मन चूस सो इकड़े टीम्स का तक वस्ते रू अर्ध भागा लेदे सो फोर अर्ध भागा लेदे सो एट अर्ध भागा अंत क्वार्टर्स अनोचन। सो नेक्स्ट वे इक रू क्वार्टर्स फोर क्वार्टर्स एट क्वार्टर्स सिक्सटीन क्वार्टर्स सो मच्चे टीम्स बटी आ टोर्नमेंट कीम्स बटी अर्ध भागा विभजेंपेंड उन्मा। सो ई विधा सेकंड पाइंट चूसक एन अर्ध भागा मन विभजने गुर्तपेवाली। सो नेक्स्ट वे इक थर्ड पाइंट चूस अर्ध भागा एन टीम वस्ताई। सो इक्कड़ नुंची चाला वेरी वेरी इंपार्टेंट श्रद्धगा विनाल्सिनटुवंटि विषय थर्ड पाइंट नुंची अयिते उंटुंदि। सो ఒక్కొక్క अर्ध भागा एन्नि टीमुलु वस्तायि सो ఒక్కొక్క अर्ध भागा एन्नि टीमुलु वस्तायि अनेदि मनकु फार्मुला प्रकारंगा उंदि। सो फार्मुला प्रकारंगा कूडा इंदुलो कूडा मल्ली रेंडु पाइंट्स मनं गुर्तुपेट्टुकोवालि। आ टू पाइंट्स एंटंटे सो वच्चिन टीमु फस्ट सरी संख्यना बेस संख्यना अनेदि कूडा चेक चेसुकोवालि। सो వచ్చిన టీమును సరి సంఖ్యన బేస్ సంఖ్యన చెక్ చేసుకోవాలి। సరి సంఖ్య అనుకోండి సో అర్ధ భాగాలుగా విభజించడం ఈజీ అవుతుంది। సో సపోజ్ ఒక ఎగ్జాంపుల్ చెప్తాను థర్డ్ పాయింట్ లో మీకు ఒక ఎగ్జాంపుల్ ఏంటంటే సరి సంఖ్యన బేస్ సంఖ్యన అనేది చూసుకోవాలి। సరి సంఖ్యన బేస్ సంఖ్యన అనేది మీరు చూసుకోవాలి, చెక్ చేసుకోవాలి ఫస్ట్। ఒకవేళ మీరు సరి సంఖ్యనే వచ్చింది అనుకోండి సరి సంఖ్యకి వచ్చేసి సపోజ్ గా మీకు ఒక 6 అనేది ఒక సరి సంఖ్య, 6 ని మనం సమాన అర్ధ భాగాలుగా చేయాలంటే మనం ఓవరాల్ గా ఆలోచిస్తే నార్మల్ గా 3 3 సగం భాగం అయితే ఈజీగా చేయగలుగుతారు। అంటే పై అప్పర్ హాఫ్ లోయర్ హాఫ్ అని రెండు పార్ట్లుగా అర్ధ భాగాలుగా మనం చేస్తున్నాం। ఆ రెండు అర్ధ భాగాలలో మీరు 6 ని 3 ఈజీగా 3 3 అని చెప్పేసి మీరు పై అప్పర్ హాఫ్ కి 3 టీమ్స్ ని లోయర్ హాఫ్ కి ఒక 3 టీమ్స్ ని ఈజీగా డివైడ్ చేయగలరు।
सो दी फार्मला सो फार्मला प्रकार डीएससी ओवराल एमी अड़गर अभी कंपलसरी फार्मला मल्टिपल चॉइस जरूरत फार्मला गुर्तुंचुकुन्नट्लयिते मल्टिपल चॉइस चूज चेसुकोवडानिकि अवकाश उ सो इक मेरे चूसते इकड़ सरी संख्य वच्चिनप्पुडु एम चेयाली दीनिकि फार्मुला एंटि अंटे रेंडु अर्ध भागालुगा विभजिंचडानिकि फार्मुला एंटि ई रेंडु अर्ध भागालनि अप्पर हाफ अंटाम पैन उन्नटुवंटि भागानि अप्पर हाफ अनि किंद उन्नटु भागानि लोयर हाफ अनि अंटाम सो आरु टीमुलु वच्चायि अनुकोंडि आरु टीमुलनु नेनु इक्कड वेस्तुन्नानु सरी संख्य वच्चिंदि कदा 1 2 3 4 5 6 సో ఈ 6 టీమ్స్ ని మనం ఇంకొక ముఖ్యమైన పాయింట్ ఏంటంటే సో ఈ నాకౌట్ టోర్నమెంట్ మనం డిప్ అంటే లాటరీ ద్వారా తీస్తాం సో ఈ విధంగా మనము ఎన్ని టీమ్స్ వచ్చినావో అన్ని టీమ్స్ ని మనము ఒక పేపర్ మీద వేసుకున్నప్పటికి పిక్చర్ వేసేటప్పుడు డ్రా వేసేటప్పుడు టోటల్ టీమ్స్ ని వేసుకొని ఈ ఫార్ములా ప్రకారంగా అన్ని చేసుకొని సో మనము డ్రా చేసేటప్పుడు ఇక్కడ డిప్ తీసి ఆ డిప్ లో ఒక పక్క డిప్ లో ఏం చేస్తాం అంటే ఒక పక్క నంబర్స్ ని ఒక పక్క నేమ్స్ ని అనేది మనము చీటీ లో రాసి ఆ ఒక రెండు బాక్సుల్లో వేసేస్తాం అంటే వేరు వేరుగా నంబర్స్ ఒక సైడ్ నేమ్స్ ఒక సైడ్ వేరు వేరు బాక్స్ లో వేసేసుకుంటాం వేసేసుకున్న తర్వాత డిప్ తీస్తాం అక్కడ ఉన్నటువంటి వాళ్ళతోనే సో అక్కడ ఉన్నటువంటి ప్లే టీమ్ కెప్టెన్స్ తో గాని లేదంటే గెస్ట్ లతో ఫస్ట్ ఆఫ్ ఆల్ వచ్చేసి గెస్ట్ లతో తీయించి సో అక్కడ ఏ నెంబర్ వస్తుందో ఆ నెంబర్ దగ్గర ఇంకొక బాక్స్లో అంటే ఫస్ట్ ఒక బాక్స్లో నెంబర్ తీయాలి ఇంకొక బాక్స్లో నేమ్ తీయాలి సో అందరు తెలిసినటువంటి విషయమే కాకపోతే మనము ఏమీ తెలియనటువంటి వాళ్ళని దృష్టిలో పెట్టుకొని మనం వీడియోస్ అయితే చేస్తూ ఉంటాం కాబట్టి సో ఇది మీరు దీన్ని ఇరిటేషన్గా అయితే ఫీల్ అయితే అవ్వద్దండి సో ఆ పక్క ఒక పక్క నేమ్స్ని ఒక పక్క నెంబర్స్ని ఉంచుకొని సో నేమ్లో ఒక చీటీ నెంబర్లో ఒక చీటీ తీసి నెంబర్ దగ్గర అక్కడ నెంబరు సపోజ్గా 2 వచ్చిందనుకోండి 2 వచ్చిందనుకోండి 2 దగ్గర ఇంకొక చీటీలో నేమ్ ఉంటుంది కదా ఆ నేమ్ ఏ నేమ్ వస్తుందో ఆ నేమ్ 2 దగ్గర రాయాలి సో ఇదే అదేవిధంగా ఏ నెంబర్ దగ్గర ఏ నేమ్ వస్తుందో ఆ నేమ్స్ అన్నీ ఇక్కడ ఫిల్ చేసేసుకోవాలి సో డిప్ తీసి ఆ డిప్ ద్వారా తీస్తాం అన్నమాట ఎందుకంటే ఒకరొకరు ఇది కమర్షియల్గా వేసుకున్నాము అనేది కాకుండా సో ఈ విధంగా మనం డిప్ ద్వారా వాళ్ళ ఎదురుగానే ప్లేయర్స్ యొక్క వాళ్ళ ఎదుటగానే తీసి డిప్ వేసి వేయాలి సో నెక్స్ట్ ఇక్కడ చూసినట్లయితే 6 మనకు సరి సంఖ్య సో 6 ఆ సరి సంఖ్య అయితే అప్పర్ ఆఫ్ లోయర్ ఆఫ్ అనేది ఏంటి అనేది డౌట్ వస్తుంది కాబట్టి మీకు ఇక్కడ నేను ఎగ్జాంపుల్తో సహా మీకు విభజిస్తున్నాను చూడండి ఇక్కడ నేను సగానికి మనం సగము ఈజీగా చేయగలుగుతున్నాం కానీ ఇట్లా కాకుండా బేస్ సంఖ్య వస్తే మనకు ఫార్ములా అవసరం అవుతుంది సో దీనికి కూడా ఒక ఫార్ములా ఉంది సరి సంఖ్య వచ్చినప్పుడు ఏ విధంగా అప్పర్ ఆఫ్ లోయర్ ఆఫ్ని విభజించాలి సో ఇప్పుడు సరి సంఖ్య వచ్చినప్పుడు ఫార్ములా ఏంటి అంటే సో ఎన్ బై 2 అంటే ఇక్కడ ఎన్ అనేది మనము ఎన్ అనే అక్షరం దేన్ని సూచిస్తుందంటే మనకు నెంబర్ ఆఫ్ టీమ్స్ బై 2 డివైడెడ్ బై 2 సో దీన్ని వచ్చేసి నెంబర్ ఆఫ్ టీమ్స్ సపోజ్ ఇక్కడ మనకు 6 ఉన్నాయి సో నెంబర్ ఆఫ్ టీమ్స్ 6 ఉన్నప్పుడు సో ఇక్కడ డివైడెడ్ బై 2 తో చేస్తే మనకు ఎన్ని వస్తాయి 2 3స్ సో మనకి 6 వస్తుంది కాబట్టి 3 అంటే 2 ముళ్ళు 6 వస్తుంది కాబట్టి మల్టిప్లికేషన్ చేస్తే డివైడెడ్ బై భాగాహారం చేస్తే మనకు 3 అర్ధ భాగాలుగా మనకు విభజించబడుతుంది అన్నమాట పై అర్ధ భాగాన్ని వచ్చేసి మనం అప్పర్ హాఫ్ అని సో కింది అర్ధ భాగాన్ని మనం వచ్చేసి లోయర్ హాఫ్ అని అంటాం అన్నమాట సో అప్పర్ హాఫ్ అంటే పై భాగము లోయర్ హాఫ్ అంటే కింది భాగము సో ఈ అర్ధ భాగాన్ని మనము 3-3గా డివైడ్ చేసుకున్నాం సో ఇప్పుడు నెక్స్ట్ వచ్చేసి ఇప్పుడు సరి సంఖ్యలో ఉన్నప్పుడు ఈ విధంగా చేసుకున్నాం ఒకవేళ బేసి సంఖ్య వస్తే ఎట్లా సో ఇక్కడ మనకు బేసి సంఖ్య వస్తే ఎట్లా సో బేసి సంఖ్యలో 7 తీసుకున్నాం అనుకోండి అంటే బేసి సంఖ్య వచ్చేసి మనకు 7 టీమ్స్ ఉన్నాయనుకోండి ఈ టీమ్స్ని మనం ఎన్నుతో సూచిస్తాం సో ఎన్ అనే లెటర్తో సూచిస్తాం ఒకవేళ ఇక్కడ ఫార్ములా ఇక్కడ వేస్తున్నాను చూడండి సో బేసి సంఖ్యలో మీకు ఫార్ములాస్ 2 రకాలు ఉన్నాయి సో అప్పర్ హాఫ్కి ఒక ఫార్ములా ఉంది లోయర్ హాఫ్కి ఒక ఫార్ములా అప్పర్ హాఫ్కు ఫార్ములా చూసినట్లయితే సో ఇక్కడ చూడండి సో అప్పర్ హాఫ్కి వచ్చేసి మీకు ఎన్ ప్లస్ 1 బై 2 అప్పర్ హాఫ్కి వచ్చేసి ఎన్ ప్లస్ 1 బై 2 అదే లోయర్ హాఫ్కు చూసినట్లయితే ఎన్ మైనస్ 1 బై 2 ఎన్ మైనస్ 1 బై 2 సో ఈ విధంగా 2 రకాల ఫార్ములా మీరు గమనించాల్సింది ఏం లేదు ఈ ఫార్ములాలో అప్పర్ హాఫ్కి వచ్చేసి ప్లస్ వస్తుంది లోయర్ హాఫ్కి వచ్చేసి మైనస్ వస్తుంది అనమాట ఈ 2 ఫార్ములా అయితే గుర్తుంచుకోండి ఎందుకంటే ఫార్ములాసే మీకు డిఎస్సిలో అడిగేది సో మీకు ఫార్ములాస్ అనేది కంపల్సరీ గుర్తుపెట్టుకోండి సో సరి సంఖ్యలో వచ్చినప్పుడు అయితే ఎన్ బై 2 బేసి సంఖ్యలో వచ్చినప్పుడు అప్పర్ హాఫ్కి లోయర్ హాఫ్కి డిఫరెంట్గా ఉంటాయి అదే సరి సంఖ్యలో వచ్చినప్పుడు అప్పర్ హాఫ్కి లోయర్ హాఫ్కి సపరేట్గా ఏముండవు ఎందుకంటే సమాన భాగాలుగా డివైడ్ అవుతుంది కాబట్టి సో ఇక్కడ మనకు ఇది బ్యాలెన్స్ చేయడం కోసం 2 ఫార్ములాని మనం యూజ్ చేయాల్సి వస్తుంది సో ఇక్కడ వచ్చేసి సపోజ్ మనకు మరి ఇప్పుడు 7 టీమ్స్ అన్నాం ఇక్కడ మనము ఎన్ని టీమ్స్ అన్నాం 7 టీమ్స్ అన్నాం 7 టీమ్స్ను చూసినట్లయితే ఇక్కడ డ్రా చేస్తున్నాం చూడండి 1 2 3 4 5
సిక్స్ సెవెన్ దీనికి రెండు అర్ధ భాగాలుగా ఏ విధంగా డివైడ్ చేయాలి ఈ ఫార్ములా ప్రకారం వెళ్ళాలన్నమాట సో అప్పర్ హాఫ్కి మనం డివైడ్ చేయడానికి ఎన్ని టీములు వస్తాయని చూసినట్లయితే ఇక్కడ మనకి టోటల్ నెంబర్ ఆఫ్ ఎన్ అంటే ఏంది టోటల్ నెంబర్ ఆఫ్ టీమ్స్ టోటల్ నెంబర్ ఆఫ్ టీమ్స్ ఎన్ని ఉన్నాయంటే సెవెన్ టీమ్స్ ఉన్నాయి ఒకసారి సెవెన్ టీమ్స్ను ఎన్ ప్లేస్లో వేయాలి సో ఎన్ ప్లస్ వన్ ఉంది కదా ఆ వన్ స్థానంలో వన్ వేసేసి ఇక్కడ టూతో మల్టిప్లికేషన్ చేయాలి సో డివైడెడ్ బై చేయాలి సో ఇక్కడ డివైడెడ్ బై చూసినట్టయితే ఇప్పుడు ఎయిట్ బై టూ ఎయిట్ బై టూ అంటే మనకు ఫోర్ అర్ధ భాగాలుగా వస్తాయి సో దీన్ని మనం భాగాహారం చేసినట్టయితే ఇక్కడ ఫోర్తో మనకు వెళ్తుంది కాబట్టి సో ఇందులో ఫోర్ అర్ధ భాగాలుగా వస్తుంది అనమాట టూ ఫోర్స్ అనమాట రెండు నాలుగు రెండు ఎనిమిది వస్తుంది కాబట్టి సో ఇక్కడ మనకు నాలుగు అర్ధ భాగాలుగా వచ్చేస్తుంది అంటే దేనికి ఇది ఓన్లీ అప్పర్ హాఫ్కు మాత్రమే ఓన్లీ అప్పర్ హాఫ్కు మాత్రమే అంటే అప్పర్ హాఫ్ దగ్గర నాలుగు నాలుగు దగ్గర మనం ఇట్లా మార్క్ అంటే అప్పర్ హాఫ్కి మనం డివైడ్ చేస్తున్నట్టుగా ఒక మార్క్ అనేది వేసుకోవచ్చు అదే లోయర్ హాఫ్కు చూసినట్లయితే సో ఇక్కడ వచ్చేసి లోయర్ హాఫ్కి వచ్చేసి ఎన్ అంటే సెవెన్ సో టోటల్ నెంబర్ ఆఫ్ టీమ్ కాబట్టి ఇక్కడ మైనస్ వస్తుంది సో మైనస్ పైకి కిందికి డిఫరెంట్ అంటే అంటే ఇక్కడ మైనస్ ఉంది సో వన్ బై టూ సో ఇక్కడ సెవెన్లో వన్ తీసేసి మనకు సిక్స్ వస్తుంది సిక్స్ బై టూ తీసుకున్నట్లయితే సో టోటల్గా ఇక్కడ వచ్చేసి మనకు మల్టిప్లికేషన్ ఇక్కడ భాగాహారం చేసినట్లయితే సో ఇక్కడ త్రీ అనేది వస్తుంది సో మనము చెక్ చేసుకోవచ్చు కిందికి లోయర్ హాఫ్కి త్రీ టీమ్స్ వచ్చినాయా లేదా అనేది మనం చూసుకోవచ్చు సో ఈ విధంగా మనకు సరి సంఖ్య వస్తే ఒక రకంగా సో మనకు సరి సంఖ్య వచ్చినప్పుడు ఒక రకంగా టీమ్స్ని డివైడ్ చేయగలిగినాం ఒక ఫార్ములా యూజ్ చేసి సో ఈ ఫార్ములా యూజ్ చేసి అదే ఒకవేళ బేసి సంఖ్య వచ్చినప్పుడు వచ్చేసి మనము ఈ ఫార్ములాస్ని యూజ్ చేసుకొని మనము ఇక్కడ పిక్చర్ అనేది అప్పర్ హాఫ్ని లోయర్ హాఫ్ని డివైడ్ చేయడం రోజు ఈ విధంగా మనకి ఒక్కొక్క అర్ధ భాగానికి ఎన్ని టీములు వస్తాయని మనం ఇప్పుడు క్లియర్గా చెప్పుకున్నాం సో నెక్స్ట్ వచ్చేసి ఒక్కొక్క అర్ధ భాగానికి ఎన్ని బైలు వస్తాయి సో ఒక్కొక్క అర్ధ భాగానికి ఎన్ని బైలు వస్తాయి అనేది మనం ఇప్పుడు నెక్స్ట్ చూస్తున్నాం సో ఇక్కడ ఒక మెథడ్ అయితే ఫాలో అవ్వాల్సి ఉంటుంది సో ఆ మెథడ్ ఏంటంటే పవర్ ఆఫ్ టూ మెథడ్ ఏంటంటే పవర్ ఆఫ్ టూ సో ఇక్కడ మీరు చూసినట్లయితే పవర్ ఆఫ్ టూ అంటే ఏం లేదు సో వన్కి పవర్ ఆఫ్ టూ అంటే కూడా మనకు టూనే వస్తుంది ఒక రెండు రెండే వస్తుంది సో ఇప్పుడు టూ నుంచి స్టార్ట్ అవుతుంది పవర్ ఆఫ్ టూ ఏంటంటే టూ నుంచి స్టార్ట్ సో టూకి పవర్ ఆఫ్ టూ చేస్తే ఫోర్ వస్తుంది రెండు రెండులో నాలుగు సో ఇక్కడ చూడండి టూ అనేది ఒక పవర్ ఆఫ్ టూ అంటే వన్ వన్ పవర్ ఆఫ్ టూ వచ్చేసి టూ వస్తుంది టూ పవర్ ఆఫ్ టూ వచ్చేసి ఫోర్ వస్తుంది సో ఫోర్ ఫోర్ పవర్ ఆఫ్ టూ వచ్చేసి నాలుగు రెండులు ఎనిమిది ఎనిమిది రెండులు పదహారు పదహారు రెండులు సో ముప్పై రెండు సో ముప్పై రెండు రెండులు అరవై నాలుగు అరవై నాలుగు రెండులు వన్ ట్వంటీ ఎయిట్ సో ఈ విధంగా మీకు వెళ్తూనే ఉంటుంది అనమాట దీన్ని ఏమంటామంటే మనం పవర్ ఆఫ్ టూ అంటాం సో దీన్ని ఏమంటాం మనం పవర్ ఆఫ్ టూ అంటే ప్రతి ఈ నెంబర్కి టూ టూ అనేది మనము చేసుకుంటూ వెళ్తే మనకు ఈ యొక్క నెంబర్ అయితే వస్తుంది ఈ పవర్ ఆఫ్ టూలు వచ్చేసి ఈ పవర్ ఆఫ్ టూ ఉన్న వాటిలో మీకు బైల్ అనేది రాదు సో ఇది వెరీ వెరీ ఇంపార్టెంట్ ఒక్కొక్క అర్ధ భాగానికి ఎన్ని బైలు వస్తాయనే విషయంలో ఈ మెథడ్ ఫాలో అవ్వాల్సి ఉంటుంది పవర్ ఆఫ్ టూ అనే మెథడ్ ఫాలో అవ్వాల్సి ఉంటుంది సో ఈ మెథడ్లో వచ్చేసి మీకు టూ వచ్చినాయి అనుకో బయలు రావు అంటే బయలు అనేది ఉండవు సో ఫోర్ అనే అంటే టీములు రెండు టీములు వస్తే బయలు ఉండవు ఫోర్ టీములు వస్తే బయలు ఉండవు ఎయిట్ టీమ్స్ వస్తే బయలు ఉండవు సిక్స్టీన్ టీమ్స్ వస్తే బయలు ఉండవు థర్టీ టూ టీమ్స్ వస్తే బయలు ఉండవు సిక్స్టీ ఫోర్ టీమ్స్ వస్తే బయలు ఉండవు వన్ ట్వంటీ ఎయిట్ టీమ్స్ వస్తే కూడా బయలు అయితే ఉండవు ఈ విధంగా పవర్ ఆఫ్ టూలో ఏమి ఉన్నా కూడా పవర్ ఆఫ్ టూలో ఉన్నటువంటి టీమ్ సంఖ్య ఉంటే దానికి బయలు రావు ఆ టీమ్ సో ఆ టోర్నమెంట్ అప్పుడు సో అక్కడ బయలు అనేటివి రావు అనేది బాగా గుర్తుపెట్టుకోండి నెక్స్ట్ ఇక్కడ సరి సంఖ్య ఉన్నప్పుడు ఒక రకంగా బయలు వస్తాయి బేసి సంఖ్య ఉన్నప్పుడు కూడా మనకు ఒక రకంగా బయలు వస్తాయి అందులో ఫార్ములా మనకు డిఫరెంట్గా అయితే ఉన్నాయి సో మీరు దానికి కూడా సో ఇక్కడ డిఫరెంట్ ఇక్కడ మనకి ఏదైతే ఇక్కడ అర్ధ భాగాలు విభజించినప్పుడు మనకు సరి సంఖ్యకు బేసి సంఖ్యకి ఏ విధంగా డిఫరెంట్ ఉందో సో ఇక్కడ బయలు మనం డివైడ్ చేసే సమయంలో కూడా మనకి ఫార్ములా ఉంటుంది సో ఇక్కడ వచ్చేసి పై అర్ధ భాగానికి సరి సంఖ్యలో వచ్చినప్పుడు మరి సరి సంఖ్యలో వచ్చినప్పుడు పై అర్ధ భాగానికి కానీ కింద అర్ధ భాగానికి కానీ వచ్చేసి ఎన్బి ఎన్బి బై టూ అనేది వస్తుంది అనమాట అంటే నెంబర్ ఆఫ్ బైస్ బై టూ అనమాట దాని అర్థము అదే బేసి సంఖ్య వచ్చినప్పుడు మనకు బేసి సంఖ్య వచ్చినప్పుడు రెండు అర్ధ భాగాలుగా విభజించడానికి రెండు ఫార్ములాస్ అయితే ఉంటాయి సో ఆ ఫార్ములా చూసినట్టయితే అప్పర్ హాఫ్కు చూద్దాం ఫస్ట్ అప్పర్ హాఫ్కు వచ్చేసి ఆ ఫార్ములా చూస్తే మీకు సో ఎన్బి మైనస్ వన్ బై టూ అదే లోయర్ హాఫ్కు చూసినట్లయితే లోయర్ హాఫ్కు చూసినట్లయితే ఎన్బి ప్లస్ వన్ బై టూ ఈ విధంగా రెండు అర్ధ భాగాలకి డిఫరెంట్ ఫార్ములాస్ అయితే ఉంటాయి బాగా గుర్తుపెట్టుకోండి సో ఈ విధంగా సరి సంఖ్యకు బేసి సంఖ్యకు క్లియర్గా అయితే ఎక్స్ప్లెయిన్ చేశాను సో ఇక్కడ మీకు ఎగ్జాంపుల్తో సహా మీకు చెప్తాను సో ఫస్ట్ ఆఫ్ ఆల్ వచ్చేసి ఈ మెథడ్స్తో పాటు ఇంకో మెథడ్ అయితే ఫాలో అవ్వాల్సి ఉంటుంది ఫార్ములా అయితే ఉంది ఫార్ములా వచ్చేసి నెక్స్ట్ పవర్ ఆఫ్ టూ మైనస్ సో టోటల్ నెంబర్ ఆఫ్ టీమ్స్ సో నెంబర్ ఆఫ్ టీమ్స్ ఈజ్ ఈక్వల్ టు ఎన్బి నెంబర్ ఆఫ్ బైస్ అనేది వస్తుంది అనమాట సో ఇక్కడ మీరు చూసినట్టయితే ఇక్కడ మనం ఒక ఎగ్జాంపుల్గా ఒక
సరి సంఖ్య నెంబర్ తీసుకుందాం అంటే టోటల్ టీమ్స్ వచ్చేసి ఒక 10 టీమ్స్ వచ్చాయి అనుకోండి 10 టీమ్స్ వస్తే మనకు నెక్స్ట్ పవర్ ఆఫ్ లో అంటే ఇప్పుడు ఇక్కడ పవర్ ఆఫ్ లో ఎక్కడా లేదు అంటే 8 పవర్ ఆఫ్ ని క్రాస్ అయ్యింది తర్వాత 16 లోపు ఉంది అన్నమాట అంటే ఇక్కడ ఉంటే బైస్ రావు ఇందులో మనకు లేనటువంటి వాటికి బైస్ అయితే కంపల్సరీ వస్తాయి అన్నం సో బైస్ ఇప్పుడు 10 టీమ్స్ వస్తే నెక్స్ట్ పవర్ ఆఫ్ 10 కంటే నెక్స్ట్ పవర్ ఆఫ్ ఎంత ఉంది 16 ఉంది 16 అనేది నెక్స్ట్ పవర్ ఆఫ్ అన్నమాట సో మైనస్ మనకి నంబర్ ఆఫ్ టీమ్స్ ఏమంటే 10 టీమ్స్ వచ్చాయి అనుకోండి 10 టీమ్స్ కి ఎగ్జాంపుల్ గా చెప్తున్నాను సో ఇప్పుడు వచ్చేసి మనకు ఇందులో తీసివేస్తే 6 అనేది నంబర్ ఆఫ్ మనకు బైస్ అనేది వస్తాయి నంబర్ ఆఫ్ బైస్ ఏంటంటే 6 బైస్ అనేది మనకు వస్తున్నాయి మీరు చూడండి బైస్ అనేది మనకు 6 వస్తున్నాయి ఇవి వచ్చేసి సమాన అర్ధ భాగాలుగా విభజించడానికి ఇది సరి సంఖ్యలో ఉందా బేస్ సంఖ్యలో ఉందా చెక్ చేసుకోవాలి ఇది వచ్చేసి సరి సంఖ్యలో ఉంది 10 అనేది సరి సంఖ్యలో ఉంది కాబట్టి 10 మనకు సరి సంఖ్యకి సంబంధించినటువంటి ఫార్ములా ఏంటో చూసినట్లయితే NB/2 సో NB/2 అంటే టోటల్ నెంబర్ ఆఫ్ బైస్ ఎన్ని సో టోటల్ నెంబర్ ఆఫ్ బైస్ వచ్చేసి 6 అన్నమాట 6/2 చూసినట్లయితే 3 వస్తుంది అన్నమాట 3 వస్తుంది సో అంటే పై అర్ధ భాగానికి 3 వస్తాయి కింద అర్ధ భాగానికి 3 వస్తాయి సో మీకు చూసినట్లయితే ఈ యొక్క 10 టీమ్స్ ని ఏ విధంగా పిక్చర్ డ్రా చేసి పై అర్ధ భాగానికి కింద అర్ధ భాగానికి ఏ విధంగా బైస్ వస్తాయనే చూద్దాం బైస్ ఇచ్చే మెథడ్ అనేది టోటల్ గా మనం 6 ని తీసుకోవాలి టోటల్ బైస్ ని తీసుకోవాలన్నమాట ఒకసారి చూడండి సో పై అర్ధ భాగానికి కింద అర్ధ భాగానికి 3 వచ్చాయా లేదా తెలుసుకోవడం కోసమే ఈ ఫార్ములా సో ఇక్కడ బైస్ ఇచ్చేటప్పుడు టోటల్ నెంబర్ ఆఫ్ బైస్ ని తీసుకొని ఇచ్చే మెథడ్ వేరే ఉంది ఆ మెథడ్ అనేది ఏంటనేది మీకు చెప్తాం క్లియర్ అయ్యిందండి సో ఇక్కడ నేను సరి సంఖ్యకు సంబంధించినటువంటి మీకు 10 టీమ్స్ అనేవి నేను ఇక్కడ వేస్తా ఉన్నాను సో 6 7 8 9 10 మీరు గమనించినట్లయితే ఇక్కడ అప్పర్ ఆఫ్ లోయర్ ఆఫ్ కి మనం ఫార్ములా వాడాలి సరి సంఖ్య కాబట్టి సరి సంఖ్యకు మనం అప్పర్ ఆఫ్ లోయర్ ఆఫ్ కు డివైడ్ చేయడానికి మనం ఫార్ములా N/2 తీసుకుంటాం N/2 అంటే 10/2 అంటే 5 వస్తాయి మనకి సో 10/2 అంటే మనకు 5 టీమ్స్ వస్తాయి సో ఇది అప్పర్ ఆఫ్ సో ఇది అప్పర్ ఆఫ్ ఇది లోయర్ ఆఫ్ సో అప్పర్ ఆఫ్ లోయర్ ఆఫ్ కి ఎన్ని బైలు వస్తాయి అనేది మీకు ఇక్కడ చూశాను అంటే ఇక్కడ 3 బైస్ అనేటివి లోయర్ ఆఫ్ కి వస్తాయి 3 బైస్ అనేటివి అప్పర్ ఆఫ్ కి వస్తాయి సో బైస్ ఇచ్చేటప్పుడు ఈ మెథడ్ అనేది ఫాలో అవ్వండి సో టోటల్ నెంబర్ ఆఫ్ బైస్ అయితే 6 ఉన్నాయి కదా టోటల్ నెంబర్ ఆఫ్ బైస్ ని ఫాలో 6 బైస్ ని ఏ విధంగా ఇస్తామని ఒక మెథడ్ ప్రకారంగా ఇవ్వాలి ఫస్ట్ బై అనేది ఇక్కడ టీమ్ లో కింద 10th టీమ్ కి అయితే ఇస్తాం అన్నమాట నేను సింబాలిక్ బై అనేది నేను బి అనేది పెడతా ఉన్నాను చూడండి సో నెక్స్ట్ బై అనేది అప్పర్ ఆఫ్ లో ఫస్ట్ టీమ్ కి ఇస్తాం సో నెక్స్ట్ థర్డ్ బై వచ్చేసి లోయర్ ఆఫ్ లో 6th టీమ్ కి ఇస్తాం సో నెక్స్ట్ 4th బై వచ్చేసి అప్పర్ ఆఫ్ లో 5th టీమ్ కి ఇస్తాం సో నెక్స్ట్ వచ్చేసి ఇప్పుడు 5th బై వచ్చేసి లోయర్ ఆఫ్ లో 9th టీమ్ కి ఇస్తాం 6th బై వచ్చేసి అప్పర్ ఆఫ్ లో 2 టీమ్ కు ఇస్తాం అన్నమాట సో ఈ విధంగా బైస్ అనేది మీరు గమనించొచ్చు సో బైస్ అనేది మనము 6 ఉన్నాయా లేదా బైస్ వచ్చినాయా లేదా అనేది ఈ ఫార్ములా ప్రకారం అప్పర్ ఆఫ్ కి 3 ఉన్నాయి లోయర్ ఆఫ్ కి 3 ఉన్నాయా లేదా చెక్ చేసుకోవాలి 1 2 3 1 2 3 ఈ విధంగా వచ్చేసి బైస్ ఉన్నాయి మీరు ఇప్పుడు పిక్చర్ అనేది డ్రా చేస్తే ఫస్ట్ రౌండ్ లో నేటివి డ్రా చేసుకోవాలి సో ఫస్ట్ రౌండ్ లో నేటివి వచ్చేసి ఇక్కడ 3 4 అనేది ఫస్ట్ రౌండ్ మ్యాచ్ అవుతుంది అది లోయర్ హాఫ్ లో చూసినట్లయితే 7 8 అనేది ఫస్ట్ రౌండ్ లో మ్యాచ్ అవుతాయి సో బైల్ అనేటివి డైరెక్ట్ గా సెకండ్ రౌండ్ లో మరి పోటీ పడాల్సి ఉంటుంది సో బైల్ వచ్చేసి ఇప్పుడు సెకండ్ రౌండ్ లో వచ్చేసి సెకండ్ రౌండ్ వస్తుంది కాబట్టి ఫస్ట్ అండ్ సెకండ్ అనేది సెకండ్ రౌండ్ ఆడతాయి సో ఇప్పుడు వచ్చేసి ఇప్పుడు 3 4 లో వచ్చినటువంటి టీమ్ మళ్ళీ వచ్చేసి ఇక్కడ 5th తో సెకండ్ రౌండ్ లో ఆడుతుంది అండ్ నెక్స్ట్ వచ్చేసి సెకండ్ రౌండ్ లో ఇక్కడ 6th వచ్చేసి సెకండ్ రౌండ్ ఈ 7 8 లో వచ్చినటువంటి టీమ్ తో ఆడుతుంది అండ్ నెక్స్ట్ వచ్చేసి ఇక్కడ 2 టీంలు 9th 10th టీమ్ అనేది 2 బైలు ఉన్నాయి కాబట్టి సో ఇది సెకండ్ రౌండ్ లో డైరెక్ట్ గా ఆడతాయి ఇప్పుడు వచ్చేసి ఇక్కడ 3rd రౌండ్ లో వచ్చేసి ఇక్కడ ఈ టీమ్ లో వచ్చినటువంటి 2 టీంలు అనేటివి ఆడతాయి నెక్స్ట్ 3rd రౌండ్ లో కింద లోయర్ హాఫ్ లో కూడా ఈ విధంగా 2 టీంలు అనేది ఆడతాయి సో నెక్స్ట్ వచ్చేసి ఇక్కడ ఫైనల్ లో ఈ విధంగా టీమ్ అనేది ఫిక్సర్ అనేది డ్రా చేసుకోవాల్సి ఉంటుంది సో ఇది అనేది మీకు లోయర్ హాఫ్ అప్పర్ హాఫ్ లో టోటల్ మీకు ఈ ఫార్ములా అనేది లోయర్ హాఫ్ లో 3 బైస్ ఉన్నాయా లేదా చెక్ చేసుకోవాలి సో అప్పర్ హాఫ్ లో 3 బైస్ ఉన్నాయా లేదా చెక్ చేసుకోవాలి ఆర్డర్ ఇచ్చే విధానం కూడా ఈ విధంగా మనము బైస్ ఇచ్చేది కింద నుంచి మరి ఏ విధంగా ఇవ్వాలనేది ఇప్పుడు చెప్పినటువంటి మెథడ్ ప్రకారం ఫాలో అవ్వాలి సో ఒకవేళ నెక్స్ట్ బేస్ సంఖ్యలో టీమ్స్ వచ్చాయి అనుకోండి ఇప్పుడు 11 టీమ్స్ వచ్చాయి అనుకోండి 11 టీమ్స్ ని ఏ విధంగా మనం ఫిక్సర్ అనేది డ్రా చేసుకుందాం చూద్దాం సో 11 అనేది మనకు ఫస్ట్ ఆఫ్ ఆల్ సరి సంఖ్యన బేస్ సంఖ్యన సో బేస్ సంఖ్య బేస్ సంఖ్య అయితే ఇది వచ్చేసి పవర్ ఆఫ్ 2 లో ఉందా లేదా సో పవర్ ఆఫ్ 2 లో ఎక్కడా లేదు సో నెక్స్ట్ వచ్చేసి నెక్స్ట్ పవర్ ఆఫ్ 2 ఏముంది అంటే 11 కు నెక్స్ట్ పవర్ ఆఫ్ 2 ఏంటంటే 16 సో ఇక్కడ మీరు ఈ ఫార్ములా ప్రకారం నెక్స్ట్ పవర్ ఆఫ్ 2 అనేది 16 కదా 16 మైనస్ వచ్చిన టీంల సంఖ్య ఎంత అంటే 11 ఈక్వల్ టు మనకు టోటల్ నెంబర్ ఆఫ్ బైస్ ఇందులో తీసివేస్తే వస్తాయి సో 11 తీసివేస్తే మనకి ఎన్ని బైస్ వస్తాయంటే 5 బైస్ అనేది రావడం జరుగుతుంది టోటల్ మనకి 5 బైస్ వస్తాయన్నమాట అంటే నెంబర్ ఆఫ్ బైస్ వచ్చేదే 5 వస్తుంది 5 వస్తే దీనికి అప్పర్ ఆఫ్ కింద బైస్ వస్తాయి లోయర్ ఆఫ్ కింద బైస్ వస్తాయి అనేది మనం ఇక్కడ ఫార్ములా ప్రకారంగా ఫాలో అవ్వాలి సో మనకి ఇక్కడ అప్పర్ ఆఫ్ కి లోయర్ ఆఫ్ కి బేస్ సంఖ్యలు వస్తే బైస్ ఏంటి అనేది ఫార్ములా ఇక్కడ ఉంది సో NB-1/2 సో
अपर हाफ की अन्ट एनबी सो एनबी माइनस वन बै टू चूस एनबी अने नंबर आफ् बयास वे फाइव उइव माइनस वन बै टू चूस इकोचे एंत फोर बै टू वस्तु सो टोटल वे मन की टू अपर हाफ वस्ते सो लोयर हाफ की बयास चूस सो लोयर हाफ की संबंधी फार्मला चूदा सो लोयर हाफ की फार्मला एनबी प्लस वन बै टू एनबी प्लस वन बै टू सो इक चूस एनबी अंत टोटल नंबर आफ बयास नंबर आफ बयास वे फाइव उइव प्लस वन बै टू टोटल वे सिक्स बै टू सो दी मन डिवेडेड बै चे थ्री वस्ताई अंत टोटल वे थ्री अने लोयर हाफ संबंध बयास सो इक रू टोटल चूस अपर हाफ की लोयर हाफ की बयास वे फाइव उोटल फाइव बयास अने कड़ी मन को टाली अन सो इन ओनली फार्मूला अने मन को बयास अपर हाफ कोयर हाफ कौन कोसम सो मन बयास इच्छेट टोटल नंबर आफ बयास यूज मन मेथड अने फाइन कदा बयास इवाले आ मेथड मन फावल सो इन ड्रा चाहा सो लेवन टीम्स अने सो वन टू थ्री फोर फाइव सिक्स सेवन एट नाइन टेन लेवन सो लेवन टीम्स नीना इक अपर हाफ को लोयर हाफ संबंधी मन फार्मला सो अपर हाफ लोयर हाफ फार्मला मन इक चूड्स इक अंत रे अर्ध भागा डिवेड फार्मला इक उ सो दाखी मन एन प्लस वन बै टू अने मन फार्मला अने मैं अपर हाफ की यूजा सो इकोचे टोटल वे टेन लेवल उदा सो इक फाइव से ना एक्सपीरियंस प्रकार डैरक्ट वेस्ता पैकी अर्ध भाग में सिक्स वस्ताई कन की सो फाइव वस्तायन सो मेर से चूँ सो ई विधा वस्तु कदा इकड़ वे बयास टोटल वे फाइव बयास फाइव चूदा सो इकोचे किंदे फस्ट बय अने लवेन्त की इस्म सेकंड बय वे अपर हाफ सो इक वन की इकड़े लोयर हाफ से सेवेन्त बय इतना सो मरी अपर हाफ से सिक्त बय इस्ता लोयर हाफ से टेन्त बय इस्ता टोटल चूड़ा इक थ्री अने को लोयर हाफ वाई सो अपर हाफ मन को टू बयास वैसा इध अपर हाफ सो इधी लोयर हाफ सो ई विधा चूड़ा सो इन मन पिक्चर यह ड्रा चाहो चूदा सो फस्ट वे अभी फस्ट रन भी अरेंज टू थ्री आड़ता है फोर फाइव आड़ता है सो नेक्स्ट इक लोयर हाफ इक बैल लेने फस्ट रौंड आड़ता है एयत नयन मिगता बै उन्मा टीम सो इक चूस फस्ट वन बै सेकंड रौंड सो इकोचे इंदो फोर्थ फिफ्त सिक्स आड़ता सिक्त सेवेन्त वे एयत नयन टीम तो आड़ता सो इक टेन लवेन टीम वे डैरक्ट सेकंड रौंड बैल आड़ता है सो नेक्स्ट वे रिटेल टीम रो आड़ता है रिटेल टीम तो आड़ता है नेक्स्ट रिटेम रिटेम तो आड़ता है नेक्स्ट फाइनल अने मैच अने आड़ता है सो यह पिक्चर्स अने ड्रा चे विधानते सो मे इंपारटेंटे फार्मलास अने डीएससी पाइंट आफ व्यू अड़ता है सो एक्सपीरियंस फार्मलास यूज मैं क्यालेशन पिक्चर्स ड्रा चे विधानते ने सो अंतका नेक्स्ट वीडियो कंटिन्यूगा फॉलो अवाले सो मैं चाने कंपलसरी सब्सक्राइब चुस्को सब्सक्राइब चुस्को पकड़ गंट सिंबल टैप अंदर आल आपशन चूसान ना प्रति वीडियो प्रति क्लास मिस अवकंटे चूड़ा स्किप इतवर चूच्चे थैंक्स फॉर वाचिंग जय जवान जय किसान।